วัสดีพี่น้องเอฟซีทุกท่านเนาะ มื้อนี้มาอัปเดตเจ้าหมู มื้อนี้ให้กินยอดกระถิน หลังจากให้กินมันหมากกีดแล้ว เป็นอาหารเสริม ให้เขาได้เคี้ยวกินเล่นไป ซึ่งช่วงนี้ก็กระถินเริ่มรัดละ หลายแฮง ให้เขากินเล่นไป หลังจากให้กินมันหมากกีดไปแล้วพี่น้อง ก็กินดีคือเก่า เป็นอาหารที่หาง่าย เราก็หลายๆ เนี่ยแถวบ้านนี่กระถิน อันนี้ก็เป็นตัวแม่ที่กำลังท้องมานพี่น้อง แล้วว่าหมูท้องสาว ก็ท่าลุ้นละพี่น้องเอ้ย สิคลอดยามใด แต่คิดว่าบ่น่าสิเกินเมษา เต็มที่ปลายเมษา ก็ให้กินกระถิน ยอดกระถิน เจ้าแม่ดำนี่ก็ท้องคือกันพี่น้อง อันนี้ก็ให้กินยอดกระถินคือกัน ทั้งสามตัวเลยพี่น้อง ทั้งตัวแม่ตัวผู้ ให้กินยอดกระถินมื้อนี้ หลังจากกินมันหมากกีด มื้อนี้กินหน่อยมันหมากกีด เนื่องจากเมื่อวานให้กินตอนค่ำนั้น ให้กินยอดกระถินกับต้นกล้วยหลาย มื้อนี้ช่วงเช้าๆ เพิ่นกินมันหมากกีดบ่ค่อยหลาย ก็เป็นอาหารเสริมพี่น้อง อาหารเสริมหลังจากให้กินมันหมากกีด มันหมากกีดกินเหลือบ่เป็นหยังพี่น้อง เก็บไว้ เดี๋ยวช่วงบ่ายให้เพิ่นกินต่อ นี่ บ่เสียพี่น้อง บ่เสีย เก็บไว้รอบบ่าย ยอดกระถินก็กำลังงามเลย พี่น้อง ในกรณีที่เลี้ยงหมูป่าลูกผสมนี่ ข้อดีของเขาก็คือ เขากินง่าย แล้วก็อาหารนี่มันสามารถหาได้ง่ายนะ ในพื้นที่นะ แต่ละพื้นที่ก็จะมีอาหารหลากหลาย เช่น ผักบุ้ง ต้นกล้วย ยอดกระถิน ผักโขม ก็ให้กินสลับกับต้นกล้วยไปนำนะ แต่ว่าเม็ดกระถินนี่ เพิ่นก็กินดี แต่ว่าช่วงนี้บ่มีดอก ช่วงนี้เป็นช่วงแตกยอดใหม่ ซึ่งทางบ้านนี่ฝนตกเมื่อประมาณ 4-5 วันที่แล้วนี่ ยอดกระถินก็ โอ้ รัดหลายหลายเลยพี่น้อง อันนี้เป็นเจ้าปังพี่น้อง เจ้าปังเป็นหมูพ่อพันธุ์ที่ประจำคอกนะ ซึ่งผมซื้อมาสามตัว ซื้อตัวแม่มาสอง ตัวผู้หนึ่ง ตัวนี้เป็นพ่อพันธุ์ที่ไว้ประจำคอกเลย คิดว่าอนาคตก็สิทับไปเรื่อยแหละพี่น้อง ก็สิเปลี่ยนตัวแม่สลับสับเปลี่ยนกันไปสินะ อนาคตนะ อันนี้เจ้าปัง ลางมื้อ คันมื้อใดเพิ่นอยากติดตัวแม่น่ะ บ่ค่อยอยากกินดอก อาหารเพิ่นก็ได้ อันนี้เคยสร้างยอดวิวให้ผมมาแล้วเด้ ตัวนี้ ตอนนี้ล่าสุดนี่ 460,000 วิว 460,000 ยอดดูนะ ครั้งล่าสุดเลยมาเช้านี่ เบิ่งคลิปเจ้าปังนี่ ที่ผสมพันธุ์นี่ 460,000 ยอดดูนะพี่น้อง ก็ ถือว่าเป็นคลิปที่ปังพอสมควรพี่น้อง ก็นี่ละ มาอัปเดตให้พี่น้องได้เบิ่งสำหรับเจ้าปัง แล้วก็โตแม่ เรียกว่าแม่หมูท้องซาว ผมจะแยกเป็นคอกเป็นคอกไปเลยนะ เพราะว่าเขาสิได้บ่โคม ให้อยู่นำกันบ่ได้ดอก ซึ่งเขาสิโคมแล้วก็สิเฮ็ดให้หมูในท้องมี เรียกว่าเกิดผลกระทบได้ สำหรับมื้อนี้คลิปนี้พี่น้อง ผมเกษตรพาเพลิน ขออนุญาตลงไลฟ์พี่น้องไว้แต่เพียงเท่านี้ พบกันใหม่ในคลิปหน้า สำหรับมื้อนี้ขอตัวลาลงไปก่อน บ๊ายบาย สวัสดีครับผม